우리의 생각도 감정도 그리고 몸도 이 세상에 존재하는 모든 만물은 그저 에너지의 흐름인 것이죠. 나의 몸의 본질은 에너지입니다. 이 세상의 본질도 에너지입니다. 나는 이 세상을 창조하고 나의 몸을 만든 근원에너지와 하나로 연결되어 있습니다. 근원에너지는 지금 이 순간에도 당신의 심장을 뛰게 하고 혈액을 순환시키고 소화를 시켜주고 눈으로 세상을 볼 수 있게 해주고 듣고 냄새 맡고 말할 수 있게 해줍니다. 나의 몸을 창조한 근원에너지는 나의 아픈 곳을 낫게 할 수도 있습니다. 당신이 허용하기만 한다면요. 내가 의식하건 의식하지 못하건 단 한 순간도 당신은 이 근원에너지와 분리된 적이 없습니다. 당신의 제한적인 생각이 가로막고 있었을 뿐이에요. 그럼 불편하고 아픈 곳이 있다면 자랑과 치유의 에너지를 보내어 치유하고 원래의 온전한 건강을 회복하는 명상을 함께 시작하겠습니다. 우선 가장 편안한 자세를 취한 후 눈을 지그시 감습니다. 당신은 지금 피톤치드 향이 가득한 치유의 숲에 와 있습니다. 편안하게 호흡하며 호흡과 함께 지금 내 머릿속에 가득 찬 모든 생각들을 흘려보내주세요. 병에 대한 두려움, 걱정, 의심하는 마음 등 모든 판단과 제한적인 생각을 놓아줍니다. 숨을 천천히 들이마시고 다시 천천히 내쉬고 들숨의 숲의 지유의 기운이 나의 몸을 가득 채우고 날숨의 생각들을 놓아보내고 들숨의 건강한 에너지가 채워지고 날숨의 두려움이 후 빠져나가고 들숨, 날숨 잠시 후 부산합니다. 이제 잠시 후 잠시 후 잠시 후 이제 자연스럽게 호흡하며 정화된 상태로 불편한 부위의 의식을 집중해보세요. 이때 아픔에 대해 생각하거나 해석하거나 판단하지 않고 그저 느껴지는 느낌을 허용해주세요. 저항을 내려놓고 불편한 감각에 집중합니다. 혹시 통증이 나에게 어떤 메시지를 전해주는지도 가만히 한번 느껴보세요. 아픔이라는 생각을 내려놓고 그저 감각에 집중할 때 근원의 치유 에너지가 들어와 당신의 몸을 치유력으로 흠뻑 적셔줄거에요. 그저 근원의 에너지가 당신을 치유할 수 있게 허용해주세요. 힘을 뺄수록 점점 우주에 가득 찬 치유의 빛과 에너지가 마구마구 쏟아져 당신의 머리를 통해 당신의 온몸을 채웁니다. 치유의 빛이 머리, 얼굴, 가슴, 복부, 팔과 다리로 퍼져 몸 전체를 가득 채우고 있습니다. 치유의 에너지가 치유가 필요한 세포들을 치유할 수 있도록 그저 허용해주세요. 치유의 빛이 당신의 세포에 하나하나 닿으며 세포 깊숙이 전달되는 것을 느껴보세요. 빛을 잃었던 세포들이 생명력으로 가득 차오르며 서서히 원래의 온전함으로 회복되고 있습니다. 근원의 빛이 당신의 두렵고 걱정되고 의심하는 마음도 밝게 밝혀주고 있습니다. 모든 걱정과 두려움이 녹아내립니다. 제한적인 생각과 관념도 사라집니다. 당신의 마음도 당신의 몸도 치유되고 있습니다. 세포들이 조금 더 힘을 낼 수 있게 나의 마음을 담아 치유를 원하는 곳에 사랑을 보내주세요. 고마워 고마워 사랑해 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 나의 몸아 사랑해 나의 아픔아 사랑해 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 사랑의 에너지까지 더해져 세포들은 더욱더 힘을 내며 건강하게 회복되고 있습니다. 그 눈의 치유력이 내 몸 구석구석을 치유하고 있습니다. 사랑의 에너지가 내 몸을 사랑으로 치유합니다. 나의 모든 에너지가 생명력으로 가득 차 온전해지고 있습니다. 내 몸의 세포가 점점 더 온전해지고 있습니다. 내 몸의 세포는 점점 더 건강해집니다. 내 몸의 세포는 점점 더 조화로워집니다. 내 몸의 세포는 점점 더 행복해집니다. 내 몸은 점점 더 편안해집니다. 내 몸은 지유되고 있습니다. 내 몸은 회복되고 있습니다. 내 몸은 점점 활력을 되찾고 있습니다. 내 몸은 조화와 사랑으로 채워지고 있습니다. 내 몸은 건강합니다. 나의 세포들은 건강합니다. 나는 건강합니다. 내 몸은 치유되었습니다. 내 몸은 온전히 회복되었습니다. 내 몸은 다나하나입니다. 내 몸은 다나하나입니다. 내 몸은 온전합니다. 내 몸은 가볍습니다. 내 몸은 가볍습니다. 편안하고 가벼운 몸의 느낌과 깊은 마음이 세포까지 전해질 수 있게 충분히 느껴봅니다. 내 몸은igkeit 내 몸은 날아가łą습니다. 사용하신다 내 몸은 다룬相 이제 이 세상을 체험할 수 있게 해 준 나의 고맙고 소중한 몸을 자각하며 감사를 전하고 싶은 몸의 부위에 마음을 담아 감사를 전해보세요. 누나, 사랑하는 이를 볼 수 있게 해주어. 감사해. 귀야, 아름다운 소리를 들을 수 있게 해주어. 감사해. 코야, 감사해. 이봐, 감사해. 나의 모가, 감사해. 나의 가슴아, 감사해. 손아, 감사해. 다리야, 감사해. 바라, 이 세상에서 우뚝 살 수 있게 해주어. 감사해. 심장아, 한시도 쉬지 않고 뛰며 나를 살려주어. 감사해. 소화기관아, 음식을 소화시켜주고 몸에 필요한 영양분을 흡수해 주어. 감사해. 간아, 끝없이 독소들을 배출해 주어. 감사해. 배야, 감사해. 배야, 감사해. 심장아, 감사해. 근육아, 감사해. 근육아, 감사해. 근육아, 감사해. 뼈야, 감사해. 피부야, 감사해. 어느 하나 빼놓을 것 없이 소중하고 고마운 나의 몸을 느껴보세요. 마음아, 가슴아, 지금껏 많은 감정들을 받아내고 나를 지키며 세상에 맞서 살아오느라 정말 했었어. 정말 정말 감사해. 당신의 고마운 몸과 마음을 사랑으로 더 소중히 아껴주세요. 점점 더 온전해지는 몸에 감사합니다. 감사합니다. 점점 더 편안해지는 마음에 감사합니다. 몸이 건강하게 회복되어 감사합니다. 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 점점 더 사랑과 치유의 에너지로 채워져서 감사합니다. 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 나를 살리는 근원에너지에 감사합니다. 감사합니다. 나를 치유하는 근원에너지에 감사합니다. 나를 치유하는 근원에너지에 감사합니다. 감사합니다. 내 몸의 치유력에 감사합니다. 감사합니다. 내 몸의 치유력에 감사합니다. 깊은 휴식을 취하겠습니다. 당신의 삶에 사랑과 조화, 건강이 충만하기를 기원합니다. 마음이 빛나면 삶이 빛납니다. 내 안의 별을 밝히세요.